지금 안면비대칭 문제, 입으로 숨 쉬는 구강호흡 때문일 수도 있습니다. 나도 몰래 습관적으로 입으로 숨을 쉬고 있지 않으신가요? 입으로 숨 쉬는 구강호흡은 턱과 얼굴 근육에 부정적인 영향을 미쳐 안면비대칭을 유발할 수 있습니다. American Journal of Orthodontics에 실린 내용을 보더라도 다양한 논문과 저널에서도 이야기되고 있죠. 그래도 너무 걱정하지 마세요. 바로 얼굴의 균형을 유지하고 근육을 안정시켜 안면비대칭을 예방할 수 있는 바로 코 호흡을 습관화하는 겁니다. 입을 다물고 코로 숨을 최대한 들이쉬세요. 이제 코로 5초간 날숨을 유지하면서 내쉬세요. 이렇게 하루 2분간 반복하면 안면비대칭과 평균 심박수가 내려가고 스트레스 지수도 감소하게 됩니다. 혹시라도 수면 중에 코호흡을 유지할 수 있는 습관을 형성하고 싶다면 코호흡 습관형성 보조기를 통해 도움을 받으실 수 있습니다. 이제부터 코호흡으로 얼굴 균형 바로 잡으세요. 여러분의 건강한 삶을 기원합니다.